มื้อนี้อาตมาสิมาเว้านิทานสู่ญาติโยมฟังอีกเรื่องหนึ่ง มียายคนหนึ่ง เพิ่นมีลูกอยู่สี่คน เพิ่นก็คอยทะนุจุนเจือลูกทั้งสี่คน จนว่าได้ดิบได้ดี ตอนวาระสุดท้ายของลาว ลาวก็เลยอยากสิแบ่งมูลสมบัติให้ลูกทั้งสี่คน ลาวก็แบ่งจนว่าครบพุ้นล่ะโยม เทิงเฮือนซานบ้านซอง เทิงที่ดิน เทิงที่นา ลูกๆทั้งสี่คนก็พากันขายถิ่ม เพื่อไปตั้งตนชีวิตใหม่ หลังจากที่ลูกขายมูลขายมั่งไปเบิดแล้ว ลูกก็บ่กลับมาหาแม่อีกเลย ปล่อยให้แม่อยู่อย่างเดียวดาย ผู้แม่นี่มีความคาดหวังอย่างสูง ว่าผู้ลูกๆนี่สิพากันผลัดเปลี่ยนกันมาเลี้ยงเจ้าของ บ่เลย ก็เฮ็ดให้ยายคนนี้อยู่อย่างเดียวดายมา จนว่าระยะหนึ่ง ลาวก็เลยคิดออกเด้ โทรไปหาลูกหาเต้า ว่าแม่นี่มีสมบัติกองสุดท้าย อยากให้พวกเจ้ามาหาแม่เด้อ พะนะว่า ผู้ลูกๆทั้งสี่คนก็กลับมาหาแม่ อย่างมีความดีใจ ว่าสิได้สมบัติกองสุดท้าย เมื่อลูกพร้อมหน้าพร้อมตากันแล้ว ลาวก็เลยเว้าให้ลูกๆฟังว่า กองสมบัติกองสุดท้ายของแม่นี่ แม่สิให้เจ้าทันที เมื่อเจ้าเลี้ยงดูแม่จนว่าวาระสุดท้าย ผู้พี่ชายใหญ่ได้ยินจั่งซั้น เดี๋ยวแม่ เดี๋ยวข้อยสิเลี้ยงเจ้าเอง ข้อยขอเลี้ยงเจ้าผู้เดียว ผู้ลูกอีกสามคนก็บ่ยอม เถียงกันว่าอยากเลี้ยงผู้แม่ ผลปรากฏว่า แม่ก็เลยเว้ากับลูกๆว่า แม่สิแบ่งออกเป็นสี่ส่วนเด้อท้าวเด้อ แม่สิไปอยู่กับคนหนึ่ง แม่สิไปอยู่กับหมู่เจ้า ปีละคน หลังจากนั้นลูกๆก็ปฏิบัติกับแม่อย่างดิบอย่างดี คอยทะนุบำรุงถนอมผู้แม่อย่างดิบอย่างดี หาข้าวหาอาหาร เช็ดเนื้อเช็ดตัว ดูแลยามเจ็บไข้ จนว่ามื้อวาระสุดท้ายของชีวิตของลาว ลาวฮู้จักว่าลาวสิไปบ่รอด ลาวเลยเอิ้นลูกทั้งสี่คนนี่มาประชุม ลูกๆก็พากันดีใจเด้ ว่าผู้แม่นี่สิแบ่งสมบัติ แม่ก็เลยเว้ากับลูกๆไปว่า สมบัติทั้งเบิดอยู่ในกองหีบนั่น คันแม่เบิดลมหายใจปั๊บ หมู่เจ้าเอามาแบ่งกันเด้อ พะนะ บ่โดนแม่กะล้มหายตายจากไป ลูกทั้งสี่คนกะมานั่งอยู่ต่อหน้ากองสมบัติ แล้วก็เปิดกองสมบัติขึ้น มีแต่ก้อนหินอ้อยต้อย ก็สร้างความเจ็บปวดรวดร้าวให้แก่ผู้ลูกเป็นอย่างหลวงหลาย เสียใจ ที่แม่ยังมาเฮ็ดกับลูกแบบนี้ แต่ว่าในกองสมบัตินี่มีจดหมายฉบับหนึ่ง เขียนไว้ว่า สมบัติที่มีค่าของแม่ ก็คือก้อนหินในกองนี้ ถ้าบ่มีก้อนหินในกองนี้ ลูกทั้งสี่คนก็สิบ่ได้เลี้ยงแม่ บ่ได้ฟูมฟักแม่ บ่ได้เบิ่งใจแม่จนว่าวาระสุดท้ายของชีวิต ให้เจ้าทั้งสี่คนจงแบ่งก้อนหินให้ท่อๆกัน แล้วเรื่องนี้ก็เลยจบไป เป็นจั่งใดก็คอมเมนต์เด้อโยมเด้อ นิทานเรื่องนี้สอนว่าจั่งใด